903广播剧《欧阳自强》，零分重作一。做一个好人，先是人生最重要的功课。许 Sir 嗰篇文咧，你真系准时交咗啊？梗系啦，你话今日要证明俾佢睇，我系得嘅。喂，你搞咩？突然之间咁正面嘅？哦，喂，你笑到古古惑惑咁，有啲唔对路啊吓？得啦，总之我今次对自己好有信心。嚟啦，上堂啦！喂，上堂。徐老师早晨，各位同学早晨，请坐。好，嗱，今堂咧，我要派翻上一次我叫大家做嘅作文啦。咁有啲同学咧就做得唔错嘅，但系有啲同学咧就真系麻麻地啦。想当年，我喺你哋呢一个年纪嘅时候，已经参加咗大中华地区作文比赛噶啦。所以大家其实都要俾啲心机，希望一阵大家睇翻啲文嘅时候，会明白自己有乜嘢未够好。大家傳翻啲文落去嚇。大中華區作文比賽參加啫嘛，又喺度吹水。我同你講啊，今次吹水勤咧死梗啊！喂，唔係喎，你頭先啊已經係咁陰陰嘴笑，你係咪又搞乜嘢啊？嗰個吹水勤成日講到自己咁勁咁勁啊！一陣作文咧份作文翻翻嚟我度，我就知佢係咪真係咁勁啦。知道自強啊！你一阵咪知咯，你听下人哋点讲先啦，传嘢传嘢传嘢啊！吓点啊点啊？你几多分啊？我有72分、哦，都几高分、哦，估你唔到啊！不过咧，一阵我嗰份一定有90分以上，咁肯定。总之你同我定啦，如果佢唔俾90分、哦，就代表佢根本就唔识得欣赏文学啊！你两个唔好讲住啦，喂，我嗰份有味啫，有啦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 ，笑咩啊？你笑咩啫？喂喂呀！你坐前面，你传嘢传嘢都成日偷偷啲分攞嚟，喂，你心机啊你？47，我系司徒志强，47，点解会咁噶？咁高分嘅，喂，好开心啊！47都高分，喂，睇嘢啦，我嗰份嚟紧啊，点啊？你嗰份几多分啊？睇睇睇睇，0分，吓你0分啊？你仲好笑我嘅，笑我47。喂喂，司徒志强，你系咪做错咗啲咩啊？搞咩会零分噶？针对我都唔使针对得咁明显啊嘛。唔紧要，咁就啱啦，证明咗呢个徐瑞勤根本就系吹水勤。老师，我要投诉。咩事啊？我想知道点解你会俾零分我呢？原本你唔嚟揾我，我都想揾你同我倾下偈噶啦。你确定我要喺呢度讲？系，我想问一下，点解一个学生写咗篇咁完整嘅文，你都系俾零分呢？我想这一层你自己最清楚啦。原因就是你针对我咯，就算我写得几好，你都不会俾高分我噶啦。我对今次呢篇文是很有信心的，冇可能是零分咯。是啊，你讲得冇错，你篇文是冇问题，是人的问题。常常战役，但是可以自豪的。
零分重作。一，欧阳玲是欧阳，司徒志强是志强，阿正是 Rosa， 特别声演李克勤是徐老师。走过荒野，走过崎岖，才走到这里。我有脆弱，也有勇气，我有我自己。要重遇以前的老师，面咗咗，我应该点算啊？一阵咧，我主动同佢讲嘢好唔好啊？上嚟司徒志强地盘 Facebook fan page 话我知啊。对你这些就没那些，生命很公平，就算羡慕也不妒忌，我有我自己。每次的欧阳志强，一呼一吸，相生相克。